안녕하세요. TV홈닥터 더 나은 클리닉 최현정입니다. 오늘도 그동안 여러분들이 궁금해하셨던 그 정보 여기서 찾아보실 수 있습니다. 오늘도 함께 하실 분들 소개하겠습니다. 김현철 치과 전문의 그리고 이영택 선수 나와주셨습니다. 어서 오세요. 안녕하세요. 네, 안녕하세요. 네. 그리고 오늘 저희에게 친절하게 건강 정보를 전해주실 분도 소개합니다. 배성철 정형외과 전문의 나와주셨어요. 반갑습니다. 안녕하세요. 시간 참 빠르죠? 네. 아, 저 요즘 달력 보고 깜짝깜짝 놀란다니까요. 그러니까 뭐 예전에 그 어르신들이 네. 뭐 30대, 40대, 50대 이렇게 시간 가는 시간이 다르다 이랬는데 제가 요즘 실감을 하고 있습니다. 네. 그쵸. 너무 빨라요. 네. 네. 우리 그래도 아직은 시속 50km대로 진입 안 했다는 그렇죠. 거죠. 예, 아직까지는 좀, 예, 아직까지는 반도 아직 안 됐으니까, 예, 네. 이제 계속 50으로 지금 달려는 가고 있습니다. 네. 그러고 보니까 네. 시간이 진짜 빨리 가는데 출근만 하면 이렇게 시간이 안 가는지 모르겠어요. 그렇죠. 예. 그건 본인 자기 일을 할 때는 네. 제일 시간이 좀 잘 안 가는 것 같아요. 네. 모든 직장인의 공통점이 아닐까 그런 생각 드는데요. 저희 TV홈닥터가 오늘로 벌써 3회째고요. 지난주에는 또 벌써 입추가 있었습니다. 이렇게 또 가을이 성큼성큼 오니까 이럴 때 건강 또 챙기셔야죠. 자, 오늘의 주제 어떤 건지 화면으로 만나보시죠. 몸의 형태를 유지하고 내부 장기를 보호하는 뼈, 즉 몸을 지탱해주는 중요한 기관이다. 그런 뼈에 구멍이 뚫려 있다면 뼈의 강도가 약해져 경미한 충격에도 쉽게 골절을 입게 되는데 이것이 바로 골격계 질환, 골다공증이다. 그 자체로는 증상이 없지만 상태가 심할 경우 재채기 한 번에도 골절을 일으킬 만큼 합병증이 더욱 무서운 골다공증. 그 원인과 치료법은 무엇일까? 오늘 TV홈닥터 더 나은 클리닉에서는 소리 없이 다가와 더 무서운 질환, 골다공증을 알아본다. 오늘의 주제 바로 골다공증입니다. 아, 골다공증에 대해서는 뭐 TV나 이런 데서도 많이 나와서 아주 낯설지는 않거든요. 저도 건강검진에서 골다공증 조심해야 된다 이런 소견을 받은 적이 있기 때문에 특히 또 관심 가는 분야이기도 하고요. 아무래도 골다공증의 경우는 이제 두 가지로 나뉘게 되는데요. 네. 일단 골다공증은 질환이 아닙니다. 노화 현상의 하나죠. 이제 뼈에서 칼슘이 빠져나가게 되는 거니까요. 네, 슬퍼집니다. 이제 그렇게 나이가 들면서 뼈에서 칼슘이 빠져나가는 자연적인 현상을 우리가 1차성 골다공증이라고 얘기를 하고요. 네. 그 반면에 이제 특정 질환이나 약물의 경우에는 뼈에서 칼슘이 빠져나가는 걸 더 악화시켜주는 것들이 있거든요. 그런 경우를 저희가 이제 2차성 골다공증이라고 얘기를 하죠. 아, 그렇다면 이 두 가지를 좀 분류해서 살펴볼 필요가 있겠네요. 그렇죠. 예. 네. 저는 1차성일 것 같아요. 예. 아마도 그럴 가능성이 일단 많으신데 생각보다 연령대가 좀 있으신가 봅니다. 죄송합니다. 그러면 일단 2차성 골다공증은 노화랑은 조금 상관없이 벌어지는. 그렇죠. 이제 네. 우리가 보통 흔하게 접하는 질병이라면 당뇨병이라든지 아니면은 갑상선 질환 같은 뭐 그런 호르몬 관련 질환들, 그 다음에 바이타민 D나 칼슘을 흡수하는데 위장관계 질환이 있는 경우에도 저희가 골다공증을 유발할 수 있겠고요. 약물이라면 이제 흔하게 보통 스테로이드를 장복하게 되는 경우에도 골다공증을 일으킬 수 있다고 되어 있습니다. 그러면 저 같은 운동선수들이나 예. 관절 질환을 가지신 분들이 스테로이드에 대해서 굉장히 좀 익숙하거든요. 그러면 그렇죠. 스테로이드를 사용하는 경우에 좀 조심해야 되는 것들이 좀 있을까요? 그러면? 그 이제 저희가 보통 얘기하는 스테로이드는 이제 스테로이드를 데일리로 매일매일 한 6개월에서 1년 정도 먹은 경우에 그런 경우에 이제 보통 골다공증을 면멸을 하고요. 우리 운동선수분들 이제 오셔서 이제 허리 통증이나 관절 주위 통증이 있을 때 저희가 보통 주사도 놓고 하거든요. 네네. 거기에 들어가는 미량의 스테로이드 정도는 이제 큰 영향이 없다고 걱정 안 하셔도 될 것 같습니다. 아, 그 정도. 그래요? 근데 저희도 스테로이드를 저도 한 몇 번 맞아봤었거든요. 그래서 이게 통증이 없어서 뭐 이제 약효가 또 뭐 한 6개월 정도 갖는 그렇죠. 걸로 알고 있거든요. 그런데 이게 약효가 없다고 해서 그게 다 난 게 아니라 거기에서 보강 운동을 좀 하면서 근육을 좀 강화시켜줘야 그게 좀 좋아지는데 이제 운동하고 같이 병행이 돼야지 치료 네. 효과가 좋습니다. 그러니까 사람들은 그거 맞고 안 아프니까 그냥 다 낫는 줄 알고 운동을 안 하더라고요. 그래서 다 그 약효가 떨어지면 다시 또 통증이 생기고 이래서 그렇죠. 예, 그 운동이 굉장히 중요한 것 같더라고요. 맞습니다. 네.
저는요, 제가 아까 갑상선 쪽에 질환 말씀하셔서 제가 갑기저거든요. 제가 줄여서 갑기저 하는데 갑상선 기능 저하증이 좀 있어가지고요. 그것도 상관이 있을 수 있나요? 호르몬들이 이제 보통 칼슘을 흡수하고 대사하는데 영향을 많이 미치거든요. 네. 그러니까 이제 아무래도 말씀하셨던 골다공증이 노화 현상이라기보다 2차성일 가능성이 더 많아 보입니다. 그럼 그런 좀 거에 너무 다행인 걱정 안 하셔도 될 것 같습니다. 예. 흔히요, 커피 많이 마시면 뼈가 약해진다. 예, 예. 그런 속설일까 진짜일까 궁금했어요. 커피에는 일단 카페인이 들어있거든요. 네. 카페인은 아무래도 칼슘을 장관에서 흡수하는 걸 막아주게 됩니다. 그러니까 홍차나 녹차 아니면 뭐 우리 탄산음료 같은 경우에도 마찬가지로요. 칼슘 흡수를 막아주니까 2차성으로 골다공증이 생길 수 있겠죠. 근데 카페인의 함유량으로 따져보자면 하루에 한두 잔 정도의 커피는 큰 영향이 없는 걸로 되어 있으니까 너무 걱정 안 하셔도 될 것 같습니다. 저는 약간 걱정을 해야 될 게 한 5잔씩 마시거든요. 저도 한 네. 3-4잔 마시니까 네. 걱정하지 마십시오. 그런가요? 예. 안심이 됩니다. 5잔까지도 괜찮다는 말씀 들으셨어요. 아니, 괜찮다는 말씀은 아니고요. 너무 걱정을 하지 우선은 마시라고. 예. 제가 알기로는 그 골다공증 같은 경우에 여성분들한테 특히 좀 많이 발생하는 그렇죠. 걸로 예. 알고 있는데 특별히 이유가 있을까요? 이게 이제 그러면은 이제 뼈의 사이클부터 좀 이해를 하셔야 되는데요. 이제 뼈는 항상 칼슘이 이렇게 침착이 돼서 뼈가 생기는 부위가 있고요. 그게 이제 시간이 가면서 뼈가 오래되면 그 뼈가 파괴되고 흡수되는 곳이 또 있습니다. 그렇게 뼈는 항상 우리 몸에서 사이클을 따라서 프레시한 상태를 유지하게 되는데요. 이거를 저희가 이제 보통 가계부에 많이 비유를 해요. 이제 돈을 벌어들이고 나가는 거에 칼슘과 이렇게 돈이 나가는 거를 이제 저희가 비유를 하는데 젊었을 때는 이제 아무래도 수입이 많고 지출이 좀 적어요. 그러니까는 칼슘도 많이 흡수가 되니까 뼈도 이렇게 탄탄해지고 골밀도도 증가하는 단단한 뼈가 되는데 이게 일반적으로 30대 이후부터 이 밸런스가 조금씩 깨집니다. 네. 그래서 지출이 조금 더 많아지게 되는 거죠. 그러면은 보통은 여기에 제일 많이 관여를 하는 인자가 여성 호르몬이에요. 이 여성 호르몬이 뼈에서 칼슘이 빠져나가는 것을 이제 막아주는 역할을 하거든요. 이게 문제는 이게 폐경기가 되면 여성 호르몬이 생성을 안 하게 되니까 마치 본물이 터지듯이 뼈에서 칼슘이 빠져나가게 되는 거예요. 그래서 저희가 일반적으로 폐경기 때를 전후해서 이제 항상 골다공증 검사를 하고 조심을 하라고 말씀을 많이 드리게 되는데 이 여성 호르몬이 골다공증에 미치는 영향이 가장 크기 때문에요. 네. 전체 골다공증 환자의 90% 이상이 다 여성입니다. 사실은 남성 환자는 10분의 1도 채 되지 않는 너무 절대적으로 여성이. 적습니다. 그렇기 때문에 저희가 이 여성 호르몬의 영향력이 크기 때문에 아무래도 여성 환자가 많다고 생각하시면 될 것 같습니다. 이 여성 호르몬하고 관련이 있다고 하니까 그럼 출산할 때도 왜 여성 호르몬의 급격한 그렇죠. 변화가 있잖아요. 예. 그때도 좀 위험한 때가 되나요? 우리가 보통 골다공증 환자는 대부분 이제 연세가 많은 어르신들인 경우가 대부분인데요. 30대 여성분들이 가끔 오세요. 그러면 이제 출산을 하고 모유 수유를 하는 중에 보통 여성 호르몬이 떨어지게 되고 체내 칼슘 수치도 떨어지게 되거든요. 그럼 이제 그렇게 일시적으로 골다공증이 오는 경우가 있습니다. 그런 네. 경우는 우리가 칼슘만 잘 보충을 해주면 1년 정도 일시적으로 있다가 다시 좋아지는 경우가 많습니다. 그렇군요. 그 남성분들 같은 경우에는 골다공증에 조금 안전한가요? 그러면? 일단 절대 환자 수치가 적으니까요. 그렇긴 한데요. 남성들의 골다공증의 경우는 대부분 이렇게 운동 부족이나 흡연 음주랑 관련된 이게 생활 습관과 관련된 경우가 많기 때문에 이 치료가 거의 잘 안 되는 경우가 많습니다. 운동 부족, 흡연, 음주면 다 관련이 제가 그 조심해야겠네. 약을 좀 이제 몸에 좋다라고 하면 예. 제가 좀 먹는 편이긴 하거든요. 좀 많이 먹는 편이긴 하거든요. 예. 근데 이게 건강했을 때 먹는 거 하고 그렇죠. 안 좋아진 다음에 먹었을 때 하고 예. 이게 건강했을 때 먹는 게 더 효과적이게 그렇죠. 될까요? 이제 골다공증의 경우가 또 그런 경우인데요. 골다공증은 이제 보통 골절이 돼야 증상이 나타나기 때문에 골절이 되고 나서부터 이제 저희가 골다공증을 진단하고 치료를 시작을 하거든요. 이제 그렇게 되면 이제 아무래도 늦겠죠. 그러니까 말씀하신 대로 건강할 때 골다공증 검사를 해서 필요하면 골절이 생기기 전에 예방하는 것들이 많이 중요하다고 할 수 있겠습니다. 골절이 일어나지 않으면 그렇게 뭐 크게 뭐 걱정할 필요는 없을까요? 그렇긴 한데요. 이게 이제 젊은 분들이 골절이 되는 경우는 크게 이제 걱정 안 하셔도 됩니다. 왜냐하면 뭐 부러진 부위에 금속 핀 같은 걸로 고정을 하게 되면
뼈가 워낙 진이 잘 나오기 때문에 잘 붙어요. 며칠이면 이제 뼈가 이제 저기들끼리 이제 붙고 하는데 골다공증이 심한 환자들은 뼈에 칼슘도 없고 구멍이 숭숭 뚫린 뼈에다가 금속 핀을 고정을 해놔 봐야 이제 뼈가 서로 안 붙거든요. 그렇게 되면 이제 뼈가 안 붙으니까 병원에 입원해서 누워 계시는 기간이 길어지게 되고 그 입원 기간이 길어지면 대부분 폐렴이나 욕창 같은 합병증들이 많이 생기게 됩니다. 그러면 네. 이제 따라서 사망률도 올라가게 되고 그렇게 되기 때문에 이게 그냥 골절이라고 같은 골절이 아니고요. 완전히 차원이 틀린 상태가 돼버리는 거죠. 그렇기 네. 때문에 이제 골다공증은 미리미리 치료를 하는 것이 많이 중요하다고 할 수 있겠습니다. 골다공증에서 부러졌을 때 치료가 워낙 시청자 여러분들이 너무 겁먹으실 수도 있을 것 같은데 그래도 치료법은 있는 거죠? 아니, 그럼요. 골다공증 치료는 아까도 말씀드렸지만 골다공증 검사 자체가 우리나라 의료보험에서도 보험을 해줍니다. 여성의 경우는 65세 이상인 경우, 남성은 70세 이상인 경우는 의료보험도 해주니까 5분에서 10분밖에 안 걸려요. 간단합니다, 검사도. 그러니까 검사해보시고 네. 수치가 많이 낮으면 저희가 이제 약제로도 보충할 수 있으니까 네. 얼마든지 그렇게 치료하실 수 있습니다. 검사라는 게 이제 주기적으로 받아야 될 것 같은데. 그렇죠. 저희 치과 같은 경우에는 뭐 이상이 없으셔도 6개월에서 1년 정도마다 한 번씩 검사를 좀 받으시는 걸 권해드리는데 골다공증 예방을 위해서는 어느 정도 주기가 적당할까요? 1년에 한 번 정도를 저희가 추천을 합니다. 1년에 네. 한 번 검사해서 얼마나 떨어지는지를 저희가 그거를 이제 확인을 해야지 될 것 같고요. 약제를 드시면은 그 약제를 드시면서 또 얼마나 나빠지던 게 막아지는지도 저희가 확인을 하니까 1년에 한 번씩 검사하는 걸 권하고 있습니다. 그렇군요. 그 수치를 이렇게 보는 건가요? 그렇죠. 네. 건강검진을 할 때 그런 식으로 해서 이렇게 검사도 같이 해야 되겠네요. 골다공증 검사도. 맞습니다. 예. 근데 왜 건강검진 하면은 뭐 기본 항목 같은 게 있잖아요. 예, 예. 기본 항목에 이게 들어가 있나요? 폐경이 되시고 나면은 거기 들어갑니다. 그럼 이제 저희가 같이 보시면 돼요. 네. 골다공증이 있는 가운데 뼈가 부러졌다. 그러면 어떻게 치료를 하게 되는 건가요? 부위에 따라서 틀린데요. 이제 일반적으로는 넘어지면서 손목으로 집으니까 손목골절이 되게 흔하고요. 네. 손목골절의 경우라면 금속 핀이나 금속 판으로 고정을 하게 돼 있고요. 그다음에 이제 넘어지면서 엉덩방아를 찢는 경우에 말씀하셨던 고관절의 골절이 되게 흔하게 생기는데 네. 그런 경우에도 금속 핀이나 아니면 많이 무너진 경우에는 이제 인공관절로 저희가 대체하는 경우도 많이 있습니다. 그래요. 그리고 척추의 경우라면은 이제 심한 정도에 따라서 치료법이 약간씩은 틀려지는데 웬만하시면은 저희가 이제 척추체 성형술이라고 해서 그 안에 세멘트를 넣어서 그대로 굳혀버리는 간단한 시술을 하기도 합니다. 그 아까 이제 치료 이야기도 좀 했었는데요. 이 수술이 아닌 간단한 시술 그에 관해서 시술 현장을 저희가 촬영을 해봤거든요. 먼저 좀 영상을 보겠습니다. 까맣게 변한 이런 것들이 시그널 체인지가 있다고 봐도 이게 이제 골절이라고 보거든요. 그럼 흉추 9번도 부러져 있고 그 다음에 아래쪽에 있는 요추 2번도 골절이 있고요. 이렇게 두 마디가 골절이 있으셔서 까맣게 변한 뼈가 이번에 골다공증으로 생긴 골절이 이렇게 까맣게 보입니다. 이렇게 무너져 있는 뼈를 조금 끌어올리고 거기다가 이제 저희가 세멘트를 그 빈 공간에 집어넣는 거거든요. 그게 집어넣고 여기를 이제 세멘트를 집어넣고 나면은 요 부위를 하루 정도 저희가 이제 안전 가료를 하고 그게 이제 보통 하루면은 굳거든요. 그럼 다음 날부터 이제 안 아프게 잘 걸으실 수 있죠. 그럼 이제 부분 마취를 하고 저기다가 프루브라고 하는 관을 집어넣는 거고요. 아, 저기 하는데도 부분 마취인가요? 전신 마취가 예, 아니고요? 아닙니다. 대부분의 골다공증성 골절 환자들은 70대부터 80대, 90대까지 있으시기 때문에 전신 마취가 아무래도 위험성이 있거든요. 그렇기 때문에 환자분하고 보호자분께 양해를 구하고 부분 마취로 시행을 하게 됩니다. 근데 막 뾰족한 바늘 같은 게 막 깊숙이 들어가고 그래서 아무래도 이제 뼈를 뚫고 프로브가 들어갈 때는 네. 따끔한 느낌 정도는 있으신데요. 이게 요추 2번 하셨던 거고요. 이게 지금 9번 뼈, 다시 흉추 9번 위에 것도 똑같이 공간을 만들어 줄 거예요. 네. 따끔한 느낌 정도는 있으신데요. 그 정도는 이제 환자분께 미리 양해를 구하고 네. 저희가 시행을 하게 됩니다. 저게 저게 시멘트구나. 예, 맞습니다. 저게 정말 저희가 상상한 시멘트 맞습니다. 생겼네요. 예, 저게 골 시멘트라고 하는 건데요. 네. 저거를 이제 저 안에다가 집어 넣어주고 그게 이제 하루면은 굳거든요. 그러면은 다음 날부터 보통 보행을 시작합니다. 보조기를 차고. 뭐 이렇게 째고 뭐 하는 그게 아니에요? 그거 아닙니다. 예. 이제 시멘트가 들어가는 것도 기계로 영상으로 보이네. 확인이 됩니다. 그러면 저게 이제 시멘트가 굳어지면은 뼈의 역할 하듯이 탄탄하게 그렇죠. 받쳐줄 수 있는 예, 건가요? 그 뼈를 굳혀버리는 겁니다. 무너진 채로.
이거는 어떤 장면인가요? 그게 이제 기계로 우리가 좀 세멘트가 들어가네. 들어가는 거를 확인하는 거죠, 모니터로. 네. 예, 그 세멘트에 우리가 염색약이 들어있기 때문에 저렇게 예, 까맣게 모니터 번지는 상에서 게 저 보이는 세멘트를 거군요. 볼 수 있습니다. 뼈보다 조금 더 강합니다. 그렇기 때문에 저 세멘트를 넣은 경우에는 앞으로도 조금 더 주의를 하셔야 되기는 하는데요. 그래도 세멘트로 뼈를 이제 보강을 하고 하루라도 빨리 이제 일상생활로 복귀를 할 수가 있기 때문에 저게 가장 큰 장점이죠. 그럼 영상 속에 저 환자분 지금 건강하게 잘 걷고 계신 거죠? 맞습니다. 예, 보조기 차고 걸으시면서 바로 퇴원하셨습니다. 그럼 지금은 보조기 없이 걸으실 아니요, 보조기는 저희가 3개월 차도록 말씀드린 보호하는 3개월. 차원에서 예. 네, 그렇군요. 그럼 회복 기간이 한 3개월 정도면 맞습니다. 근데 이제 보조기를 차고서 일상생활은 동일하게 하시는 거니까 예, 뭐 제한 사항이 있거나 하지는 않습니다. 두 번째 영상에서 보면 경피적 척추 후굴 풍선 복원술. 야, 이름도 어려운데요. 이거는 외과적인 수술에 속하는 건가요? 아니요, 저게 이제 좀 전에 보여드렸던 그 시술입니다. 예, 그렇군요. 근데 이제 저거는 이제 풍선으로 무너져 있는 뼈를 살짝 올린 다음에 그 남는 공간에다가 저희가 골시멘트를 삽입하는 방법입니다. 예, 그렇군요. 그러면은 정말 외과적인 수술 없이 저렇게 간단한 시술로 예. 금방 회복될 수 있으니까 네, 많이 걱정하실 필요는 없을 것 같네요. 풍선 확장술이랑 그 시멘트를 주입하는 방법이랑 치료를 받으셔야 되는 환자의 차이가 좀 있을까요? 아무래도 이제 MRI와 엑스레이 소견에서 무너진 정도를 가지고 저희가 판단을 하거든요. 무너진 정도가 심하면 풍선을 확장한 다음에 세멘트를 넣게 되고요. 심하지 않으면 그냥 시멘트만 넣게 됩니다. 네. 풍선이라면 저희가 생각하는 그 풍선 풍선인가요? 맞습니다. 그러네요. 사실은 그런 이제 것처럼 하는 그건가요? 예, 근데 이제 그 풍선이 훨씬 더 두텁죠. 훨씬 두꺼워서 안에다가 저희가 이제 염색약을 집어 넣어서 기계로 볼 수 있게 하면서 풍선을 부는데 그 풍선이 무너진 뼈를 약간 끌어올려야 될 정도로 압력을 받기 때문에 훨씬 두터운 풍선입니다. 근데 기본적인 원리는 같습니다. 그럼 그거는 나중에 빼는 건 아닌 맞습니다. 거죠? 이제 불어준 다음에 그 공간을 만들어준 다음에 이제 풍선을 빼내고 그리고 그 남는 공간에 세멘트를 넣게 되는 거죠. 예. 풍선을 불어서 공간을 만들고 다시 공간이 만들어진 다음에 풍선을 짜부러뜨려서 빼냅니다. 그래요. 놀랍네요. 이렇게 몸에 풍선이 들어갔다 나온다. 근데 이게 원리가 이렇게 들리니까 제가 마치 이제 보면 여기 풍선 넣고 이렇게 늘린 다음에 하면 됩니다. 네. 얘기할 수 예, 있을 예. 것 같은 그런 느낌. 그러니까 이게 골다공증 그러면 사실 굉장히 막 그거 걸리면 안 되고 막 이러는 것 같은데 오늘 또 선생님이 또 얘기해 주시니까 뭐 그렇게 뭐 선생님한테만 오면 뭐 그렇게 큰 문제는 아닐 것 같고 예 너무 안심이 됩니다. 네. 그러니까 막 질에 너무 두려워할 필요는 없겠구나 네. 이런 생각하게 됩니다. 여성의 경우는 65세 이상부터는 예. 조금 검사를 꾸준히 받는 게 좋을 테고요, 그렇죠? 아무래도 그래도 폐경이 되는 전후로 해서 골다공증 검사를 꼭 한번 해보시는 거는 권하게 됩니다. 저희가 보통 이제 나라에서 의료보험을 해주는 거는 여성은 65세, 남성은 70세부터 네. 보험을 근데 해줍니다. 요즘에는 그 완경기가 많이 당겨지고 있다는 맞습니다. 추세이기 때문에 예. 50대여도 이제 기간이 끝나면 아무래도 검사를 한번 받아보는 해보시는 게 안전하겠죠. 네, 그럴 것 같습니다. 골다공증을 예방하기 위해서 특별히 도움이 되는 운동? 아니면 혹시나 이런 거는 좀 자제해야 되는 그런 운동이 있을까요? 아무래도 자기 체중 부하가 돼야지 척추에서는 골밀도가 증가한다고 돼 있어요. 그러니까는 저희가 가장 권하는 운동은 하루에 30분 정도 걷는 운동을 가장 많이 권합니다. 그래서 체중 부하를 적당하게 해주는 거. 그 외에 이제 체중을 부하하지 않는 운동이라면 이제 스트레칭이나 요가 같은 것도 도움이 될 수 있고요. 그렇군요. 약간 줄넘기도 좀 도움이 된다는 얘기를 저도 좀 그것도 들었습니다. 네. 뭐 그럴 수는 있겠는데 이제 연세 드신 어르신들이 하기에는 그렇게 그렇죠. 적절한 운동은 아닐 것 같아 네. 보이기는 한데요. 이제 피해야 될 운동이라고 한다면 이제 복압이 상승하는 운동, 예를 들면 윗몸 일으키기라든지 그다음에 이제 웨이트가 걸리는 운동들도 크게 도움이 되지는 않습니다. 아무래도 뼈의 생성과 관련이 되는 거니까 먹는 음식이나 특정한 영양소도 좀 중요할 것 같은데. 맞습니다. 이제 우리가 보통 많이들 알고 계시는 뼈채 먹는 생선들 있잖아요. 멸치나 뱅어포 뭐 그런 것들, 그리고 우유나 치즈 같은 유제품도 도움이 되고요. 그다음에 두부나 해조류에도 칼슘이 많이 들어있는 걸로 돼 있어서 그런 음식들로도 어느 정도 예방을 할 수 있습니다. 그리고
아무래도 영양소라면 바이타민 D와 칼슘 제제를 섭취하는 거가 영향을 많이 골다공증을 많이 예방할 수 있겠죠. 근데 아까도 살짝 언급하셨는데 칼슘도 흡수가 중요하다 이렇게 말씀하셨잖아요. 그러면 흡수가 잘 되는 칼슘은 따로 있나요? 아니요, 그렇지는 않고요. 예. 칼슘을 잘 흡수할 수 있는 상태가 있고 그렇지 않은 상태가 있는데 그렇지 않은 상태라면 칼슘을 잘 흡수할 수 있는 상태로 바꿔줘야겠죠. 그런 것들이 이제 바이타민 D를 같이 드신다든지 흡수할 수 없는 위장관계 질환이 있다면 그 질환을 치료를 하고서 네. 그다음에 칼슘을 먹는다든지 그런 부분이 있겠죠. 네, 알겠습니다. 그리고 흔히 그 칼슘 제제보다도 식품으로 뭐 멸치볶음 이런 걸로 먹는 게 더 흡수율이 높다 이런 이야기는 맞나요, 아닌가요? 뭐 그것도 이제 환자마다 케이스 바이 케이스로 틀리겠죠. 이제 위장관계가 튼튼하다면 충분히 드시는 음식만으로도 칼슘을 흡수할 수 있으실 테니까 네. 그건 너무 그렇게 걱정 안 하셔도 될 것 같습니다. 그래요. 네, 여러 가지 얘기를 들어봤습니다. 일단 골다공증은 증상이 그 자체로는 없기 때문에 예방이 참 중요하고 골다공증성 골절이 일어나면 젊은 층에 비해서 노년기에 계신 분들은 특히 치유가 쉽지가 않을 수 그렇죠. 있고 근데 또 아까 처치법 봤지만 간단하게 또 시술을 통해서도 회복할 수 있으니까 너무 걱정하실 필요는 없고 네, 그렇지만 지금 어머니는 관련해서 골다공증 관련해서 혹시 드시는 약 있으세요? 예. 의사 선생님의 어머니가 뭘 드시는지를 그거를 잘 봐야 되거든요. 저희 어머니도 이제 골다공증 검사하시면은 골다공증 수치가 낮게 나오셨거든요. 그래서 이제 저희가 한 달에 한 번 드시는 약제로 드시고 계세요. 그 이제 약은 뭐냐면 뼈에서 칼슘이 빠져나가는 걸 이제 막아주는 약제인데 가장 일반적으로 쓰는 약입니다. 네. 그게 이제 한 달에 한 알 먹는 거라서 많이 힘들지도 않고요. 그래서 그 약제를 드시고 계시고 한 달에 한 번 드시는 것도 힘들어 하시는 분들이 계세요. 이제 위장 관계가 아주 약하신 분들 중에는 그거를 못 드셔서 3개월에 한 번 주사제로 네. 저희가 놓기도 하는데 이제 3개월에 한 번씩 병원에 와서 주사를 맞는 것도 사실은 그 쉬운 일은 아니거든요. 그래서 이제 웬만하면 드시는 약으로 저희가 처방을 많이 합니다. 그렇군요. 혹시 그냥 약국에서 팔고 그러는 약은 아닌 거죠? 그렇죠. 그 의사 처방이 없으면 절대로 나갈 수가 없습니다. 그 이제 그러면 제가 저희 장모님 때문에 한 달에 한 번 정도 먹는 약을 예. 한번 좀 오시면 제가 하도록 하겠습니다. 사실 치과에서도 항상 오시면은 골다공증 약을 드시는지 체크를 하거든요. 아, 그래요? 예, 그게 저희가 임플란트를 심거나 이제 뼈에 관련된 치료를 할 때 네. 골다공증 자체보다도 골다공증 약을 드시는 분들 혹은 주사를 맞으시는 분들이 이제 골융합이 잘 안 되시는 분들이 많이 있어요. 그런 분들을 위해서 그게 이제 치과 치료를 하시려고 할 때 항상 문제가 되는 게 골다공증 약제 중에 디포스포네이트 제제라는 게 있습니다. 그 제제는 장기 복용을 하게 되면 턱뼈가 괴사가 되는 합병증이 있거든요. 그리고 이제 임플란트를 심었을 때 이제 문제가 되는 경우가 많이 있어서 네. 치과 치료를 하게 되면은 반드시 그 약제를 3개월에서 6개월 정도는 중단을 하고 그다음에 치과 치료를 하신 다음에 다시 이제 약을 드시도록 저희가 말씀을 드려요. 네. 저희 병원 같은 경우에는 이제 치과 원장님이 바로 저희 정형외과로 연락을 주시면 저희가 이제 약을 끊고 그 다음에 치과 치료를 받도록 말씀을 드리죠. 아, 항상. 이렇게 연계가 돼 있으니까 예. 그건 참 좋네요. 예. 치과에 가시는 분들은 꼭 네. 골다공증 약을 드시고 계시면은 말씀을 해주시기 그래야 바랍니다. 되겠네요. 예. 그러니까 임플란트나 이런 뼈 관련한 거 할 때는 예, 특히 이를 뽑으실 때도 아, 좀 뽑을 때도요? 이를 빼면은 이 뺀 자리가 또 아물어야 되니까 네. 거기서도 좀 영향을 미칠 수 있습니다. 그렇군요. 연관이 있구나. 예. 우리 몸은 참 신비로워요. 그렇죠? 그러니까요. 다 연관이 연관돼 있어요. 그래요. 그 예방법도 이야기 들었고 치료법도 이야기 들었는데 특히 어르신들이 이제 검사해서 골다공증에 소견이 있으면 약을 챙겨 드시는 것도 참 중요할 테고요. 식생활로요. 젊을 때부터 관리를 한다라고 한다면 어떤 걸 특별히 좀 신경 쓰면 좋을까요? 젊은 분들은 아무래도 우유나 유제품들, 치즈 같은 경우에도 많이 섭취할 수 있잖아요. 그런 것들로 이제 칼슘을 많이 섭취하는 것들이 필요하겠고요. 그렇지만 이제 골다공증이라는 거는 아무래도 폐경이 된 이후에부터 우리가 이제 급속도로 악화가 되는 병이기 때문에 폐경 전후에 검사를 하면서 신경을 쓰시는 거 정도로면 충분할 것 같습니다. 그러면 이게 그 골다공증이 아예 없을 수는 없는 거죠. 그냥 그게 그렇죠. 조금 확률상 조금 늦춰지고 조금 적게 가는 것인 거죠. 그러니까 없는 게 아니라. 정도의 예. 차이는 있지만 웬만한 여성분들이 폐경이 되면 골다공증이 어느 정도씩은 다 진행을 하게 되죠.
그럼 굉장히 좀 사실은 모든 여성분들이 다 안고 가야 되는 맞습니다. 병이긴 하네요. 네. 오늘 참 유익하게 여러 가지 이야기를 전해 들었습니다. 어떠셨나요, 두 분은? 오늘 골다공증에 대해서 많이 배웠고요. 증상이 없는 만큼 정기적으로 검사를 하시는 게 꼭 필요할 것 같습니다. 네, 저는 뭐 우선 저희 집에 이제 여성분들이 계시니까 우선 뭐 여성분들하고 지금 같이 좀 운동도 좀 하고 네. 몸에 좋은 거, 뼈에 좋은 거 네. 이거 좀 같이 먹으러 다니고 네, 네. 같이 좀 이렇게 골다공증을 미리 예방하는 그런 계기를 좀 삼아야 될 것 같습니다. 네. 자, 마지막으로 지금 시청하고 계시는 시청자 여러분들께 이 뼈 건강을 위해서 이거를 지켜주세요 한마디 좀 해주신다면? 일단 골다공증은 너무 걱정하실 필요는 없고요. 50세 전후에서 이제 폐경이 되거나 할 때 폐경 전후로 해서 골다공증 검사만 병원에 가서 하시면 골다공증 검사 자체가 5분에서 10분밖에 안 걸리는 간단한 검사니까요. 검사하시고 수치에 따라서 의사 선생님의 지도를 받아서 약제를 드시든지 아니면은 음식을 드시든지 하시면은 될 것 같습니다. 규칙적인 운동 정도를 항상 기억해 두시면 될 것 같습니다. 저도 오늘부터 당장 하루 30분씩 걷기. 그건 사실 그다지 어려운 거 아니니까. 그렇죠, 예. 네, 그거는 좀 실천해야겠다. 은근히 다짐을 하게 됩니다. 함께 해주신 세 분 모두 감사드리고요. TV 홈닥터 더 나은 클리닉 다음 주에는 척추 질환에 대해서 더 자세히 알아보겠습니다.